글러브 어딨지? 글러브 어디? 아 글러브 어디 있어? 아 저기 있다. 아 이거 이거다. 이 왼손잡이. 왼손잡이 왼손이 위야. 왼손이 위야. 어디가 더 힘이 세? 여기가 아주 좀. 거기가 좀 더 힘이 세? 자, 골라. 해. 아니요. 아 잠시만요. 제가 여기로. 자. 네. 오호! 아 되졌다. 아 봐. 한 바퀴 돌려. 아니 홈에다 넣으면 어디다 넣는 거야? 야 진짜. 아야 좀 떴다. 아 잘했네. 4대 1. 3대 3. 3대 3이라. 우리 3점 냈는데? 이쪽도 3점. 어? 그럼 우리 지금 우리가 이게 이겼어요 원래? 원래 이겨. 나이스. 힘내. 아씨. 아 이거 긴장되네. 아우. 아 미안. 원아 괜찮아. 나 후면 쳤어. 이게 원아웃이야? 약간 그런 거. 자, 너희는 2명이야? 네. 긴장돼. 오케이. 플레잉. 아 이거 이렇게까지 될 수 있다. 아 이걸로 치겠어. 이거 중이라도 없어. 아 잠시만. 진짜 잘해. 아 작전 짠다. 야 바꾸는 게 어딨어? 야 바꾸는 게 어딨어? 해주잖아. 아니 바꿀래. 바꾸라. 아니 지금 이거를 어이가 없네. 야 이기려고 욕같이를 좋아하네. 아니 근데 제주도에 있잖아요. 준비해. 아니야, 그런 게 어딨어. 계속 이만 쳐. 어. 왜 중간만 쳐요? 번갈아 가면서 쳐야지. 이거밖에 없나? 너는 최대한 일로 막. 바꿔. 나 힘내라. 여기 내 차례. 지금 몇 대 몇이지? 내 차례. 몇 대 몇이에요? 4대 3. 지금 몇 대 몇이에요? 지금 4대 3. 4대 3이요? 오케이, 우리 다음 나구나. 난 지금 아니었어. 이따가.
원아 뒤로 와 있어라. 위험하니까. 배트 아프 마지막 아프니까. 오케이, 오케이. 뒤로 와 있어. 안 쳐? 괜찮아, 괜찮아. 힘 빼, 힘 빼. 투 스트라이크. 힘 빼. 아, 괜찮아. 괜찮아. 원아 아. 힘 빼. 아, 돌린데 쳤다. 오케이. 야야야. 오케이. 일로 갔다. 고마워. 응, 돼. 응, 돼. 응, 돼. 오. 안돼. 간다. 이거 2루 까기 들어갑니다. 이거 그 사이 홈으로 들어갑니다. 야, 겁나 잘 쳤다. 홈으로. 아, 내 차례. 4대4. 아, 좋았다. 영화당 있는 건. 오. 오랜만에 하지만 왜 잡았어? 왜 나만 아웃되고 싶다는 거야? 난 아웃잡이 아니라고. 난 아웃잡이가 아니라고. 난 아웃잡이가 아니야. 4대4? 5대4 가자! 5대4! 야, 이제 내가 쳐야 돼. 야, 잘 쳐지더라, 이거. 5대4 아웃잡이가 아닌데. 지가 안 됐던 아웃잡이가 아니라 던지자는 거야? 야, 바나나 좀 먹으라 했냐고. 5대4 나이스. 하나, 연료 채워야겠다. 연락 좀 채워야지. 내 차례 될 동안. 좋을 쳐. 옳지. 좋은 일. 아, 왜 오늘 홈런이다. 체력 키우려면 바로 내 차례야. 이거에 홈런 안 쳐. 제발. 친구가 저기 배트 빼줘. 네. 안타 맞아. 홈런 가자. 아. 한 번 더. 힘 빼고. 아, 홍보고, 홍보고. 홈런 가자. 다리 멀리. 오. 그 정확도가 늘어났어. 어째 안 오, 했어? 잘한다. 와, 와, 레전드. 와, 니가! 와. 그러면은 골프하고, 골프하고, 스키도 하고, 스케이트도 하고. 어디? 또, 원아, 힘내자. 힘 빼고. 뛰어. 뛰어. 야, 그만! 쳐. 야, 뛰어! 뭐야! 그만 뛰어야지. 빨리 뛰어라, 빨리. 왜 이렇게 많이 갔어, 쟤? 아, 지원이가 이제 안 가니까 지금 못 가는 거야? 가야지. 가면 좋으니까. 쟤는 뛰어. 5대4. 우리가 5. 맞자. 아우. 괜찮아. 괜찮아. 그러면 줘야지. 야, 이제 끝냈어. 아. 지금
연습이나 하고 있어. 수도 있어. 주원아, 연습하고 있어, 자. 글러브 가져올. 주원아 이거 한 입 먹고 가라. 그렇게 연습하지 말고 두 손 잡아서. 열량을 좀 채워야 돼. 한 번 더 먹고. 자, 수비 들어와. 다리. 차오라. 제가 몸을 쪄버려가지고 무릎이 몰려가지고. 그냥 하고 잡고. 스트라이크. 다리 더 벌려. 빠르게 스윙. 이 아빠가 다리 더 멀리 해. 그래, 그럼 이제 다음 차례. 차례대로 해야지 바쁜 데다. 이렇게 뒤로 좀 서. 이거. 자, 이거 잘 받아. 추워서 야, 옷 입어라, 재우. 지금 뭐하는 스트라이크죠? 파울. 파울. 죽는다. 제대로 다 벗었네. 누구야? 왜 또 너야? 형아, 그 형 어디 갔지? 옷 입어 추워. 안 추워. 아니, 이거 한 번 쓰고 한 번 남았어. 이거 한 번 쓰고 한 번 남았어. 자, 조금 더 뒤로. 그렇지. 유지해, 준비해. 자, 아, 진짜 친다. 아, 설마 안 되면 돼, 이거는. 파울. 다시. 아니야, 이거 이렇게 던지면 안 돼. 위험해. 체인지. 한 번 남았어. 아, 한 번 남았어? 아니야. 한 번 남아있어요. 한 번 남아있어. 체인지래, 체인지. 아니, 한 번 남았어요. 돼지 자리 몇 번에 우리 먹고도 그런 말이 남아있는 거야. 한 번 남았어. 한 번 남았어. 그럼 이거 5대5잖아. 그러면 하나. 수비하자, 수비하자. 이거 5대4야. 아, 그럼 니 절로 가야 되지. 5대4야, 아직. 그러면.
파울. 안 다쳤다, 안 다쳤다고. 점수 됐어요. 오, 야야야, 이거. 던져. 잡아. 아, 여기 안 왔죠? 아니야. 그렇게는 아니야. 아, 이제 잡았다. 돌아와서. 맞아. 홈런지가 있줄 알고 홈런지도 함께 한 거지. 홈런 홈차기야. 제발 안타 한 개만. 대주장님 이제 안 남아있다. 자. 아우, 센지. 누구 차례야? 누구 차례야? 2. 에? 바로 남았어. 6대5로 들어가자. 가자. 오케이. 아니? 원래 얘야. 아, 힘 너무 좋다. 야, 힘 빼고 침착하고 다리 벌려. 아, 진짜. 나 긴장하지 마. 아니, 뭐야. 망했다. 괜춘! 이거? 안 돼! 아, 왜 이러나, 지금. 너무 힘들다. 예! 나이스! 아, 멍들은 던질 줄 아네. 좋아냐? 와, 홈런 가자. 가자. 홈런 칠 뻔했는데. 남아있어. 나 옥자위가 아니야 하니까. 어차피 나인데 왜? 대주자 아니야! 나 아웃잡이 아닌데. 옛날 기록이다. 밥을 조금 먹어가지고. 그거 하나 주워놔. 카메라. 아빠 카메라 주워놨어. 돌아. 그렇죠. 나야? 그렇죠. 어떡하지? 아니야. 다음 번에. 오케이. 내가 가능하면 홈런 더 해줄게. 잘하네. 홈런 잡아. 주원이가 이거 주자. 얘 플라스틱이네. 나 저거 이상하게 잘 안 들어가서. 정호연아 이걸로 줄게. 자, 아이고. 우와. 빨리 들어. 이겼네. 더 돌아다. 너무 욕심부렸어. 진짜 왜 틀려? 2점은 나 죽어야. 7대 5점. 7대5. 안 돼! 나이스!
이거 내 차. 다음 공격. 맞아. 조원이. 고민만 하고. 가자, 제발. 올려. 이렇게. 괜찮아. 팔만 되면 돼. 아, 아, 별로. 전화했는데 야 못 받아. 수고 타임? 아, 그래. 이걸로 해볼까? 이게 내가 맛있게 건데? 했더라. 그럼 이거 해. 그러면 이거 먼저 해보자. 색깔이 맛있으면. 이걸로 원스트라이크 되면 바로 이걸 바꾸자. 그러니까. 그래야 될 것 같아. 그러니까. 어차피 산 거는 제가 샀기 때문에 나는 괜찮아. 대충 나 이거 오아시스에 가서 시키자 싶었는데. 나. 근데 재훈이 와가지고 지금 우리 미사적 시키고 와서 지금 야구한다. 야구. 그래야 되겠다. 야, 저거를 못 잡는다고. 그래 다음에 하자. 아빠, 어떡해. 다리 벌리고. 다리 벌리. 팔 너들어, 팔 너들어. 그렇지. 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 잘 오. 넣어. 이게. 느려. 방금 잘 거의 맞출 뻔했어. 아니야. 그냥 똑바로 잡아. 그렇지. 쳐도 돼. 아유.